పెడతావు కొంచెం అట్లాగా. ఐ థింక్ జీ మేజర్. కరుణా సంపన్నుడా ధీరుడా సుకుమారుడా నీ ప్రభావ మహిమలను నిరంతరం నేను ప్రకటించెదా. కరుణా సంపన్నుడా ధీరుడా బహుశు నీ ప్రభావ మహిమలనే నిరంతరం నేను ప్రకటించెదా. కరుణా సంపన్నుడా ధీరుడా సుకుమారుడా నీ ప్రభావ మహిమలనే నిరంతరం నేను నా పైన ప్రేమ చూపిల్చి నా కొరకు త్యాగమైతివే నా యేసయ్యా సాత్వికుడా నీ కోసమే నా జీవితం. నా పైన ప్రేమ చూపిల్చి నా కొరకు త్యాగమైతివే నా యేసయ్యా సాత్వికుడా తరారెరా తరారెరా. కరుణా సంపన్నుడా ధీరుడా సుకుమారుడా. హోసన్న మినిస్ట్రీస్ వారు నిర్వహించు 45వ గుడారాల పండుగ అంతర్జాతీయ మహాసభలు 2022 మార్చ్ 3వ తేదీ సాయంత్రం 6 గంటల నుండి 6వ తేదీ మధ్యాహ్నం వరకు జరుగును. స్థలం గోరంట్ల, గుంటూరు, ఆంధ్రప్రదేశ్. ఈ అంతర్జాతీయ మహాసభలకు దేశం నలుమూలల నుండి ప్రజలు తరలివచ్చి ప్రభువును ఆరాధించే గొప్ప సదవకాశం. కుటుంబ సమేతంగా రండి, దైవాశీర్వాదములు పొందండి. వివరాలకు 0863 235 8351.